캠핑. 캠핑 한다고. 잔디밭이네. 나무 몇 개 있네. 나무 몇 개. 벤치가 좀 있네. 치사장 도서관. 저거 틀려. 네. 벤치 좀 있네. 몇 개 있네. 벤치.
5시까지인데 지금은 4시 40분인데 그 들어온 사람 들어오는데 지금도 5시까지인데 지금 번영이는 그냥 벤츠도 많이 있고 얘들이 자도 되겠지. 화장실이고 이쪽 화장실 가방이 많구나. 바람만 없었어. 바다 바람 고덕산도 보니까 고덕산 아, 물도 오르긴 하네. 물도 오르긴 하네. 물이 흐르니 흘러가. 흐른다고 물이. 물 소용이 없는 그러게 안 풀려. 약간 비스듬하게 해놨네. 이게 그러게. 정도. 도로. 그래도 바다긴 바닷물이다. 바닷물이 바다긴 바다에 되게 뭐 숭어 뛰네. 숭어 아까 전에 숭어 물색이 숭어 있긴 딱 됐네. 풍덩하네 저 숭어.